สวัสดีค่ะ พี่น้องคะ สวัสดีพี่น้องที่ฮักแพงสุผู้สุคนค่ะ ขอบคุณทุกการติดตาม ซ่อยเบิ่ง ซ่อยแชร์คลิปวิดีโอ เป็นกำลังใจค่ะ บ่ว่าจะเป็น FC อีหล่าอุ๋งอิ๋ง FC พ่อโจ FC สาวน้อยเพชรบ้านแพง FC สาวน้ำยืนที่เป็นฐานทุนใจเดิม แล้วก็ผู้ที่เพิ่มเติมมาใหม่นะคะ ซ่อยเบิ่ง ซ่อยแชร์ วางคอมเมนต์ใต้คลิปพี่น้องคะ ทั้งทางช่อง YouTube แล้วก็ทาง Facebook Fanpage นะคะ เพจดีเจสาวน้ำยืน อีสานออนซอนค่ะ ขอบคุณหลายๆ พี่น้องค่ะ เบิ่งแยงเป็นแฮงใจซ่อยกันค่ะ ตามที่ได้ยินได้ฟังพี่น้องคะ เดี๋ยวคลิปนี้คุยกันถึงเรื่องเพลงยืนหนึ่งแม่นเขา ยืนเมาแม่นน้อง อุ๋งอิ๋งเพชรบ้านแพง ตามที่ได้ยินได้ฟังทีเซอร์เนาะพี่น้องเนาะ หลายๆ คนบอกว่าป๊าดว่าซั่น แค่ได้ยินทีเซอร์ ข้อยก็นั่งฮ้องไห้ ข้อยก็นั่งน้ำตาไหลนำแล้ว เพิ่นว่าถ้าได้ฟังเต็มๆ เพลง ถ้าได้เบิ่ง MV นำ สิส่ำใดน้อนี่ว่าซั่นนะคะ แม่นค่ะพี่น้องค่ะ มื้อนั้น คืนก่อนนี่เนาะ สาวน้ำยืนได้ตามอีหล่าอุ๋งอิ๋งไปที่งานงิ้วนะคะ อยู่ที่บัวขาว อยู่ที่กุฉินารายณ์นะคะ พี่น้องค่ะ อีหล่าอุ๋งอิ๋งฮ้องเพลงนี้แบบฮ้องสดๆ หน้าเวทีนะคะ พี่น้อง สาวน้ำยืนยืนแนม ป๊าด อีหล่าว่าซั่น มาคือฮ้องม่วนแท้น้อลูกเนาะ บัดตานี้พอมาได้ยินทีเซอร์นะคะ พี่น้องค่ะ คือเพิ่นกะเร่งเฮ็ดออกมาให้เฮาได้ยินได้ฟังกันเนาะพี่น้องเนาะ เพื่อที่จะเตรียมเป็นแฮงใจ เตรียมเชียร์ เตรียมแชร์ เตรียมฟังซ่อยกัน 26 ธันวาคมนี้ 3 โมงเช้า 9 นาฬิกานะคะ พี่น้องคะ ยืนหนึ่งแม่นเขา ยืนเมาแม่นน้อง เป็นเพลงที่ต้นฉบับนี่ก็คือพ่อโจของอีหล่าอุ๋งอิ๋งนี่แหละเนาะ คือพ่อโจฮ้อง หนุ่มโจ สาวน้อยเพชรบ้านแพงนี่แหละนะคะ ฮ้องกับเพชรสหรัฐนะคะ ยืนหนึ่งแม่นเขา ยืนเมาแม่นอ้าย ก็มีในส่วนของการโคเวอร์ โดยเสียงฮ้องของอ้ายแมนมณีวรรณ บัดตานี้จะมาในเวอร์ชันของผู้หญิง เป็นเสียงฮ้องของอุ๋งอิ๋งเพชรบ้านแพงนะคะ ยืนหนึ่งแม่นเขา ยืนเมาแม่นน้อง พี่น้องได้ยินได้ฟังแล้ว ฮู้สึกจั่งใดแน่ ขอคนละคอมเมนต์ใต้คลิปนะคะ พี่น้องค่ะ พี่น้องได้ยินได้ฟังทีเซอร์แล้ว พี่น้องฮู้สึกว่าจั่งใดแน่ แค่ตัวอย่างนะคะ พี่น้อง แค่ตัวอย่างที่เพิ่นปล่อยออกมา ให้เฮาได้ยินได้ฟังเนี่ย พี่น้องฮู้สึกจั่งใดแน่ แต่สาวน้ำยืนจะไปอ่านเบิ่งการแสดงความคิดเห็น ความรู้สึกของพี่น้องที่มีต่อบทเพลงนี้นะคะ เดี๋ยวเบิ่งในส่วนของช่อง YouTube ก่อนละกันเนาะ ช่อง YouTube เนี่ย ตอนนี้เพิ่นปล่อยทีเซอร์ออกมานี่นะคะ พี่น้องคะ 23 ชั่วโมง ตอนที่สาวน้ำยืนถ่ายคลิปนี่นะคะ ตอนนี้ยอดวิวไปที่ 115,063 วิว พี่น้อง นี่แค่ทีเซอร์นะคะ แล้วมีคนกดถูกใจเนี่ย 15,000 คน ป๊าดเนาะ แล้วมีผู้คอมเมนต์พี่น้องคะ 2,000 คนค่ะ 2,000 คอมเมนต์เนาะ อาจจะหลาย อาจจะบ่แม่น 2,000 คน คือบอกว่า 2,000 กว่าคอมเมนต์แล้วกันนะคะ 2,000 กว่าคอมเมนต์แล้ว คอมเมนต์ที่ ยกตัวอย่างแล้วกันเนาะพี่น้องเนาะ ยกตัวอย่างนะคะ ที่เพิ่นคอมเมนต์มา ยืนหนึ่งมาแรงแน่นอน 100 เปอร์เซ็นต์ เพิ่นว่า FC ช่วยดัน ช่วยกันดันดันดันนะครับ อีหล่าคือร้องได้ถึงอารมณ์แท้ เพิ่นว่า แล้วก็มีสุดยอดเพลงเศร้า ซึ้งอกหักแห่งปี เพิ่นว่านะคะ สุดยอดเพราะมาก เสียงกินใจ เสียงเศร้าเข้าอารมณ์คัก ชอบครับ เพิ่นว่านะคะ ป๊าด เสียงโพดโพ บักโม่บักแตง เอาใจซอยเบิดเลยหล่าน้อย อุ๋งอิ๋ง เต็ม 10 บ่หัก ให้คะแนนกันไปนำ เพราะสุดๆ เลยครับ เพิ่นว่า แล้วเพิ่นก็ไปติดแฮชแท็กให้ หนึ่งในมาแรงแน่นอนครับ เพิ่นว่านะคะ ฟังแล้วขนลุก สุดยอดเลยลูกสาว เพิ่นว่าเนาะ สุดยอดมาก เสียงหวานเพราะมาก ว่าซั่นเนาะ เสียงหวานจัง เพิ่นว่า หวานเศร้าเคล้าน้ำตา สุดยอดจ้า ว่าซั่นนะคะ พี่น้องเอ้ย นี่แค่คอมเมนต์บางส่วนเด้อ ในจำนวน 2,000 กว่าคอมเมนต์นะคะ ม่วนกินใจแฮง เสียงสุดยอดลูกหล่า ว่าซั่น FC อุ๋งอิ๋ง อุ๋งอิ๋งร้องได้ดีมากๆ เพิ่นว่านะคะ ม่วนๆๆ ที่สุดเพลงนี้ เพิ่นว่าเสียงหวานสุดยอด หนึ่งมาแรง 3 ล้าน 3 ล้านมื้อเดียวเลยเด้อ ว่าซั่น เอา 3 ล้านมื้อเดียวเลยเด้อ เพิ่นว่าเนาะ ร้องเพลงช้าเพราะมากๆ ชอบ เพิ่นว่านะคะ แล้วก็มีในส่วนของผู้คอมเมนต์ได้หลาย สุดยอดครับ ขนลุกเลย ปังๆ ดังๆ ครับ ป๊าด สะออนเสียงลูกสาว ว่าซั่น เสียงเพราะมาก ชอบเสียงเอื้อนลูกคอ เพราะมากๆ กินใจ เพิ่นว่านะคะ ม่วนหลาย จัดไป 26 นี้ จวดจาดฟาดบึ้ม ว่าซั่น พี่น้อง เอาจังซี่ซะเด้อ สาวน้ำเย็นสิเบิ่งคอมเมนต์เนี่ย นี่คือคอมเมนต์ใน YouTube นะ แค่ทีเซอร์นะ เดี๋ยวจบจากนี้สิเฮ็ดอีกคลิปหนึ่ง สิไปอ่านคอมเมนต์ที่อยู่ในเพจเด้อค่ะเด้อ นี่แค่ยกตัวอย่างนะ ยกตัวอย่างคอมเมนต์ที่คอมเมนต์เพลงนี้ ที่เป็นเสียงฮ้องของอีหล่าอุ๋งอิ๋ง ยืนหนึ่งแม่นเขา ยืนเมาแม่นน้อง 26 ธันวาคมนี้ 3 โมงเช้า 9 นาฬิกา ช่อง YouTube สาวน้อยลำเพลินอินดี้เรคคอร์ดนะคะ ถ้าฟัง ถ้าเบิ่ง MV ถ้าเป็นแฮงใจ ซอยกันแชร์ ซอยกันดัน ซอยกันเชียร์ ซอยกันกับอีหล่าอุ๋งอิ๋งเนาะ อุ๋งอิ๋งเพชรบ้านแพง สุดยอดลูกสาว เพิ่นว่า ชอบลูกสาวร้องตอนท้ายมาก น้องได้ยืนเมาท่อนนี้ ชอบมาก ชอบมาก น้องได้ยืนเมาท่อนนี้ ชอบมาก ชอบมาก เพิ่นว่า ให้เบิดใจเลยครับ เพราะมาก สำหรับอีหล่าอุ๋งอิ๋งคนนี้ต้องแฮชแท็กหนึ่งมาแรงเท่านั้น เพิ่นว่านะคะ ขอให้ดังๆ ปังๆ นะครับ เพิ่นว่า เสียดายสาวน้ำเย็นบ่สามารถเบิ่งได้ว่าเป็นผู้ใดคอมเมนต์แหน่ ในเพจจะเห็นพี่น้อง เดี๋ยวในเพจจะขออนุญาตเอ่ยนามท่านนำนะคะ แต่ว่าในนี้จะเป็นแอดยูเซอร์ สาวน้ำเย็นจะบ่ฮู้เนาะว่าเป็นผู้ใด เพราะว่าเขาจะขึ้นเป็นแอดยูเซอร์นะคะ สุดๆ แท้เพลงนี้ ว่าซั่นเนาะ ติดหนึ่งมาแรงแท้ๆ จ้า ม่วนแฮงลูกสาวหล่า เพิ่นว่านะคะ เสียงน้องสะกดคนฟังมากค่ะ เพิ่นว่านะคะ คอมเมนต์ป๊าดเนาะ แล้วก็มีบ้านฮักทุกๆ หลัง เตรียมพร้อมรวมพลังกันครับ แฮชแท็กหนึ่งมาแรงแน่นอนครับ เพิ่นว่านะคะ แล้วก็มีเพราะมากๆ เลยเพลงนี้สุดๆ ไปเลย ว่าซั่นเนาะ รอแชร์ รอเชียร์ลูกสาวค่ะ พร้อมสุดใจเพื่อลูกค่ะ ฮักแพงอีหล่าค่ะ เพิ่นว่านะคะ นะ สุดยอดเลย โอ้ย น้ำตาสิไหล ว่าซั่น นั่นว่าละตัว ผู้นั่งฮ้องไห้อยู่ก็สิมี จัดไปเพื่อลูกคนเก่ง ว่าซั่นเนาะ นี่ผู้นี้คอมเมนต์แบบยาวเลยพี่น้อง สีหน้า แววตา รอยยิ้มเศร้าๆ ที่ถ่ายทอดอารมณ์เพลงออกมา แบบนี้คนฟังกะตายสนิทเท่านั้น กะตายสนิทเท่านั้นนะ อย่าว่าแต่คนอกหักเลย ว่าซั่น อันคนปกติฟังปล่อยอารมณ์อินตามเพลงไป น้ำตาร่วงเอาเด้อเนี่ย ว่าซั่น ชอบมาก ชอบฉากใน MV บทพูดของพี่หมอนอิง ตอนที่ดึงปันปันออกมา อยากให้มี MV ที่เป็น Music Story ที่มีบทเพลงใน MV ด้วย เพิ่นว่านะคะ เป็นการแสดงความคิดเห็น ใกล้เวลาอดหลับอดนอนอีกแล้ว หลังจากเอิ้นฮักทะยานขึ้น 10 ล้านวิว 26 ธันวาคมนี้ ยืนหนึ่งแม่นเขา ยืนเมาแม่นน้อง ก็จะดันดัน ปัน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  แบบอดหลับอดนอนกันเลยทีเดียว ว่าซั่นนะคะ สุดยอดพี่น้อง ตัวเล็กร้องเพราะมากลูก ว่าซั่นนะคะ คือทุกคนมาคอมเมนต์นี่พี่น้องค่ะ คือชื่นชมเนาะ ชื่นชมในน้ำเสียงในตัวอีหล่าอุ๋งอิ๋ง 26 ธันวาคมนี้นะคะ 3 โมงเช้า 9 นาฬิกา ยืนหนึ่งแม่นเขา ยืนเมาแม่นน้อง อุ๋งอิ๋งเพชรบ้านแพง ช่อง YouTube สาวน้อยลำเพลินอินดี้เรคคอร์ดค่ะ พี่น้องฟัง เชียร์ แชร์ เป็นกำลังใจซอยกัน ขอบคุณหลายๆ พี่น้องคะ อยู่ดีมีแฮง ฮักแพง แบ่งปันค่ะ สวัสดีค่ะ